హాయ్ గైస్, గుడ్ మార్నింగ్. వెల్కమ్ టు 10th April 2021 హిందూలోని ఎడిటోరియల్ చూద్దాం. ఈ వీడియోలోకి వెళ్ళబోయే ముందు ఈ వీడియోని మీరు చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఎవరు ఉంటే సబ్స్క్రైబ్ అవ్వండి. దీంతో పాటు నేను డిస్క్రిప్షన్లో టెలిగ్రామ్ ఛానల్ అనేది ఇస్తున్నానండి. దానికి కనుక మీరు సబ్స్క్రైబ్ అయితే ముందే హిందూ పేపర్ కావచ్చు, వొకాబులరీ వర్డ్స్ అనేవి పొందొచ్చు అనమాట. సో ఈరోజు కొంచెం లేట్ అయిందండి. ఒక సిస్టమ్ ప్రాబ్లం వల్ల కొంచెం వీడియో చేయడం లేట్ అయింది. సో అందువల్ల లేట్గా అప్లోడ్ అవుతుంది మేబీ. ఓకే, ఇక ఫస్ట్ ఆర్టికల్ వచ్చేసి ఏ డిస్టర్బింగ్ ఆర్డర్ అంటే ఏంటి అంటే డిస్టర్బింగ్ ఆర్డర్ అంటే అర్థమైందంటే డిస్టర్బ్ చేయడం అంటే కలవరపరిచే ఒక ఆర్డర్ అనమాట. కోర్ట్ అనేది ఒక ఆర్డర్ అనేది జారీ చేసింది. ఇప్పుడు అది డిస్టర్బింగ్ ఆర్డర్ అనమాట. ఏఎస్ఐ సర్వే ఇన్ గ్యాన్వపి మాస్క్స్ షుడ్ నాట్ బీ అలౌడ్ టు రిసరెక్ట్ డిస్ప్యూట్స్ బర్రీడ్ బై లా. అంటే ఈ యొక్క ఆర్కియలాజికల్ సర్వే ఆఫ్ ఇండియా అనేది ఒక సర్వే చేయబోతుంది అనమాట. ఏ సర్వే అంటే ఈ యొక్క గ్యాన్వపి మాస్క్ అనేది ఒక మాస్క్ అనేది వారణాసిలో ఉందన్నమాట. ఆ వారణాసిలో అంతకుముందు ఆ మాస్క్ ఉన్న ప్లేస్లో ఏదో ఒక మందిరం, హిందువుల యొక్క మందిరం ఉందని చెప్పేసి దానికి సంబంధించినటువంటి సర్వే అనేది చేయబోతుంది అనమాట. ఇప్పుడు ఈ సర్వే అనేది ఏమి ఎలో చేయకూడదు అంటే పునరుత్పానం అనమాట. అంటే ఏదైతే కొన్ని డిస్ప్యూట్స్, వివాదాస్పదమైనటువంటి ఈ యొక్క అంశాలని చట్టం చేత ఏదైతే మూసివేయబడిందో ఆ యొక్క ఏవైతే వివాదాస్పదమైన అంశాలు అనేవి మళ్ళీ రిసరెంట్ అంటే పునరుత్పానం అంటే మళ్ళీ తిరిగి రాకుండా చూడాల్సిన బాధ్యత అనేది ఉంది అని చెప్తున్నారు అనమాట. ది ఆర్డర్ ఆఫ్ ఏ సివిల్ కోర్ట్ ఇన్ వారణాసి దట్ ద ఆర్కియలాజికల్ సర్వే ఆఫ్ ఇండియా ASI షుడ్ కండక్ట్ ఏ సర్వే టు ascertain whether the Gyanvapi mosque was built over a demolished Hindu temple is an unconscionable intervention that will open the floodgates for another protracted religious dispute. అంటే ఇప్పుడు మనకి ఏంటి అంటే మనకు ఈ యొక్క మన భారతదేశంలో ఉన్నటువంటి ఈ యొక్క ఆర్కియలాజికల్ సర్వే ఆఫ్ ఇండియాని ఈ యొక్క వారణాసి ఒక సివిల్ కోర్ట్ అనేది వారణాసికి సంబంధించినటువంటి సివిల్ కోర్ట్ అనేది ఒక ఆదేశాన్ని జారీ చేసిందనమాట. ఆ ఆదేశం ప్రకారం ఏంటి అంటే అక్కడ సర్వే అనేది కండక్ట్ చేయాలా, దాంతోపాటు రూఢీపరచాలి. ఎసర్టైన్ అంటే రూఢీపరచాలి. ఈ యొక్క గ్యాన్వపి అనే మాస్క్ ఇంతకుముందు ఆ గ్యాన్వపి అనే మాస్క్ అనేది ఇప్పుడు ఉంది, అక్కడ ఉంది. సో ఆ స్థానంలో ఇంతకుముందు ఏదైనా కానీ హిందూ దేవాలయాన్ని పడగొట్టి ఈ మాస్క్ను కట్టారా లేదా అనే దాని గురించి ఇప్పుడు వీళ్ళు ఏం చేయాలా, దానికి సంబంధించినటువంటి అంశాలని వాళ్ళు సర్వే చేసి రూఢీపరచాలి. సో ఇప్పుడు ఈ యొక్క విధానం అనేది అన్కన్సెనబుల్ అనమాట. అంటే న్యాయం లేని, అంటే ఏది అనవసరంగా ఇప్పుడు ఏంటంటే కొత్తగా కలవ చేసుకుంటున్నారు అనమాట. దీని కారణంగా ఏంటంటే మళ్ళీ వరద నీటిలో ఎత్తినట్టు అనమాట. అంటే మళ్ళీ అంటే మతపరమైనటువంటి వివాదాలకు మళ్ళీ దారితీసే విధంగా ఇప్పుడు ఉన్నటువంటి ఈ యొక్క కొత్త ఆర్డర్ అనేది దారితీస్తుందన్నమాట. ది ఆర్డర్ అపరేట్లీ ఇన్ గ్రాస్ వైలేషన్ ఆఫ్ ద explicit legislative prohibition on any litigation over the status of places of worship is likely to give a fillip to majoritarian and revanchist forces that earlier carried on the Rama Janmabhoomi movement over a site in Ayodhya. సో ఇప్పుడు మనకు ఈ యొక్క ఆర్డర్ అనేది మనకు కనపడడానికి అపరెంట్లీ అంటే కనపడడానికి చూడడానికి ఎలా ఉందంటే గ్రాస్ వైలేషన్ అనమాట. స్పష్టంగా స్పష్టంగా ఒక లెజిస్లేషన్ ప్రొహిబిషన్ అనేది ఒక మినహాయింపు అనేది ఉందన్నమాట. ఇలాంటి ఏవైతే ఉన్నాయో లిటిగేషన్కి సంబంధించి ఇలాంటి వాద్యాలకు సంబంధించినటువంటి ఏవైతే ఉందో అంటే ఈ యొక్క వర్షిప్ స్టేటస్ అనేది మనం కనుక లెజిస్లేటివ్ స్టేటస్కి సంబంధించినటువంటి వర్షిప్ స్టేటస్ అనే దాని ప్రకారం కనుక మనం చూసుకుంటే ఏంటంటే అలాంటి వాటిని పూర్తిగా నిలిపివేయాలి. ఇలాంటి వాటికి ఫిలిప్ అంటే ఉద్దీపన కలిగించకూడదు. అంటే ఏదైనా కానీ వర్షిప్ చేస్తున్నటువంటి ప్రాంతాలకు సంబంధించి వాటికి ఏవైతే ఉద్దీపన కలిగించి ఈ స్థానంలో ఇంతకుముందు ఇంకో టెంపుల్ ఉందనో లేదా ఇంకో చర్చ్ ఉందనో ఇంకో మసీదు ఉందనో అలాంటి వాటికి సహాయం చేసే విధంగా ఎవరైతే మెజారిటేరియన్ ఉంటారో అంటే ఎక్కువ సంఖ్యాకులు ఎవరైతే ఉంటారో అలాంటి వాళ్ళు ఈ యొక్క రామంచిస్ట్ అంటే ఇది ఒక ఫ్రెంచ్ వర్డ్ అండి. ఈ రామంచిస్ట్ అనేది ఫ్రెంచ్ వర్డ్. దీని ప్రకారం ఏంటంటే ఏదైనా కానీ మనం ఒక భూభాగాన్ని కావచ్చు లేకపోతే మన యొక్క ప్రాముఖ్యత కావచ్చు ఏదైనా మనం ఒక భూభాగాన్ని కోల్పోయామనుకోండి, తర్వాత మనకు ఎప్పుడైతే మనం బలం చేకూరుతుందో ఆ సమయంలో తిరిగి మనం రాజకీయంగా ఆ భూభాగాన్ని మనం చేజిక్కించుకున్నాం అనుకోండి, అది ఏమంటారంటే రామంచిస్ట్ ఫోర్సెస్ అంటామంట. అంటే ఇప్పుడు మనం ఏం చేస్తున్నాము, ఒకప్పుడు హిందువులలో లేని టైంలో ఏంటి ఈ యొక్క మొఘలుల సమయంలో ఏంటంటే చాలా దేవాలయాలని మసీదులుగా మార్చబడినాయి. ఇప్పుడు మళ్ళీ మనకు బీజేపీ ప్రభుత్వం లాంటి హిందుత్వ పార్టీ అనే ప్రభుత్వం అనేది అధికారంలోకి వచ్చింది కాబట్టి వీళ్ళు ఏం చేస్తున్నారు, ఇంత ముందు ఉన్నటువంటి ఆ యొక్క భూమిని అంతా కూడా తమ కైవసం చేసుకోవాలా అనే విధానాన్ని ఇక రెవెంచిస్ట్ అంటారనమాట. రెవెంచిస్ట్ ఫోర్సెస్ లాగా ఉపయోగించి ఈ యొక్క రామ జన్మభూమి మూవ్మెంట్ని ఏం చేస్తారు అంటే ఇంతకుముందు కూడా రామ జన్మభూమికి సంబంధించినటువంటి అయోధ్యలో కూడా ఇలాంటి పరిస్థితి అనేది వాతావరణాన్ని తలెత్తింది. సో అలాంటి వివాదాస్పద అంశం అనేది ఇక్కడ కూడా లేవబోతుంది అనమాట. దట్ డిస్ప్యూట్ culminated in the country's highest court handing over the site to the very forces that conspired to illegally demolish
ద బాబ్రీ మసీద్. సో ఇప్పుడు ఏదైతే ఉందో అలాంటి డిస్ప్యూట్ అంటే రామ మందిరం అయోధ్యకు సంబంధించిన డిస్ప్యూట్ అనేది చివరికి క్లైమాక్స్ అనమాట. అంటే ఎలా ముగిసింది అంటే ఆ యొక్క భూభాగాన్ని ఏం చేశారు అంటే మన భారతదేశంలో ఉన్నటువంటి హైయెస్ట్ కోర్టు ఏం చేసింది అంటే ఎవరైతే ఈ యొక్క బాబ్రీ మసీద్ని అన్యాయంగా పడగొట్టారో వాళ్ళకి అప్పగించారన్నమాట ఆ యొక్క నేలని. The plaintiffs who have filed a suit as a representatives of Hindu faith to reclaim the land on which the mosque stands have now succeeded in getting the court to commission an ASI survey to look for the sort of evidence that they would never have been able to adduce on their own. అంటే ఇప్పుడు ఎవరైతే ప్లింటిఫ్ అంటే ఏంటంటే ఆ యొక్క ఏదైతే ఉందో ఆ యొక్క కేసు తరపున వాదించే న్యాయవాదిని ప్లింటిఫ్ అంటాం అనమాట. ఈ ప్లింటిఫ్స్ అనే వాళ్ళు ఏం చేశారు, వాళ్ళు హిందూ మతానికి సంబంధించినటువంటి నమ్మకాలకు సంబంధించినటువంటి ప్రతినిధులుగా ఈ యొక్క క్లెయిమ్ అనేది చేశారు. అక్కడ ఆ స్థానంలో మసీదు ఉంది, ఇప్పుడు ఏదైతే మసీదు నిలబడి ఉన్న చోట ఈ యొక్క హిందూ దేవాలయం ఉందని చెప్పేసి వాళ్ళు క్లెయిమ్ చేశారనమాట. సో ఇప్పుడు వాళ్ళు కొంతవరకు విజయం సాధించారు. ఎందుకని ఇప్పుడు కోర్టు ఏం చేసిందంటే ఒక కమిషన్ ఏర్పాటు చేసింది. ఆర్కియలాజికల్ సర్వే ఆఫ్ ఇండియా ఏదైతే ఉందో ఆ ఇండియాని ఒక సర్వే చేయమని, దానికి సంబంధించినటువంటి సాక్ష్యాధారాలు ఎవిడెన్స్ ఏవైతే ఉన్నాయో వాటిని తీసుకురమ్మని చెప్పేసి, దాంతోపాటు ఏవైతే ఉన్నాయో వాళ్ళు అంటే ఈ యొక్క అంశానికి సంబంధించినటువంటి ఈ యొక్క ఉదాహరించే కొన్ని అడ్యూస్ అంటే ఇప్పుడు ఈ యొక్క ఉన్న పరిస్థితులను ఉదాహరించే అడ్యూస్ అంటే ఏంటంటే ఉదాహరించే కొన్ని అంశాలు చెప్పమని చెప్పేసి కోర్టు ఆ యొక్క ఏఎస్ఐకి ఆర్కియలాజికల్ సర్వే ఆఫ్ ఇండియాకి చెప్పిందనమాట. ది ఆర్డర్ హ్యాస్ బీన్ ఇష్యూడ్ despite the fact that the Allahabad High Court reserved its order on the maintainability of the suit on March 15th and is yet to pronounce its ruling. సో ఇప్పుడు ఏంటి, ఇప్పుడు ఈ యొక్క ఆర్డర్ అనేది ఎప్పుడు ఇష్యూ చేయడం జరిగింది అంటే ఏంటంటే అలహాబాద్ కోర్టు ఏదైతే ఉందో ఆ అలహాబాద్ కోర్టు అనేది మనకు వాళ్ళకి ఏం చేసింది, ఒక రిజర్వ్ అంటే ఈ యొక్క అంశం మీద ఫస్ట్ అలహాబాద్ కోర్టు పోతే అలహాబాద్ ఈ యొక్క ఏదైతే ఏంటంటే ఈ యొక్క విచారణ జరిపి దానికి సంబంధించినటువంటి తీర్పు అనేది కొంతకాలం వరకు రిజర్వ్ చేసిందనమాట. దాని దగ్గర అంటి పెట్టుకుందనమాట. ఎప్పుడో March 15th అని చెప్పిందనమాట. దీనికి సంబంధించినటువంటి ఏదైతే ప్రొనౌన్సింగ్ అంటే ఈ యొక్క రూలింగ్ అనే దాన్ని కూడా బయట పెట్టలేదనమాట. ఆ వాదనను విన్న తర్వాత ఆ తీర్పు అనేది కూడా బయట చెప్పలేదనమాట. ఇట్ ఈజ్ నాట్ క్లియర్ వై ద సివిల్ జడ్జ్ డిడ్ నాట్ వెయిట్ ఫర్ ద ruling and went ahead with his directive to the ASI. అంటే ఇప్పుడు ఏమీ అర్థం కావటం మనకు అస్పష్టంగా ఉన్న అంశం ఏంటంటే ఈ సివిల్ జడ్జి అనేవాడు అలహాబాద్ కోర్టు ఆల్రెడీ ఈ యొక్క వేచి చూస్తున్న అంశాన్ని ఎందుకు ఆయన పరిగణలోకి తీసుకోకుండా డైరెక్ట్గా ఆయన ఒక డైరెక్టివ్ అనేది జారీ చేశాడు అనమాట. ఏఎస్ఐకి డైరెక్టివ్ జారీ చేయడం అనేది ఇప్పుడు ఒక అస్పష్టమైనటువంటి అంశం అనమాట. బై అన్ ఆర్డర్ ఇన్ 1997 ద సివిల్ కోర్ట్ హ్యాడ్ డిసైడెడ్ దట్ ద సూట్ వాజ్ నాట్ బేర్డ్ బై ద ప్లేసెస్ ఆఫ్ వర్షిప్ స్పెషల్ ప్రొవిజన్స్ యాక్ట్ 1991 which said all pending suits concerning the status of places of worship will abate and that none can be instituted. అంటే ఇప్పుడు 1997లో ఈ సివిల్ కోర్టులకు సంబంధించినటువంటి అన్నీ కూడా కొన్ని డిసైడ్ అయినాయి అనమాట. ఒక అంశానికి ఇవి ఏవైతే ఉన్నాయో వీటన్నిటి మినహాయించాలి. ఏదైతే ఈ యొక్క సూట్స్ అంటే వీటికి సంబంధించినటువంటి కోర్టు కేసులు ఏవైతే సూట్ అంటాం అలాంటి కేసులన్నింటినీ కూడా కొంతవరకు మనం బేర్ అనమాట వాటిని మినహాయింపు చేయాలి, మినహాయింపు ఇవ్వాలి. దేనికి సంబంధించి ప్లేసెస్ ఆఫ్ వర్షిప్ సంబంధించి. ఎందుకని 1991కి సంబంధించినటువంటి ఏదైతే ఉందో ప్లేసెస్ ఆఫ్ వర్షిప్ స్పెషల్ ప్రొవిజన్స్ యాక్ట్ దాని ప్రకారం వాళ్ళు కనుక చూసుకుంటే ఇలాంటి పెండింగ్ ఏవైతే ఉన్నాయో ఆందోళన కలిగించే అంశాలన్నింటినీ కూడా ఈ వర్షిప్ అన్నింటినీ కూడా పక్కన పెట్టాలా, వాటిని వాద్యాలుగా తీసుకోకూడదు. వాటికి సంబంధించినటువంటి ఏవైతే ఉన్నాయో వాటిని ఎక్కువగా మనం కోర్టులో ప్రస్తావించకుండా పక్కన పెట్టాలని చెప్పేసి వాళ్ళు మినహాయింపు చేయాలని చెప్పేసి వాళ్ళు అనుకున్నారన్నమాట. సో దీని కారణంగా ఏమవుతుందంటే వీటి యొక్క సంఖ్య అనేది తగ్గిపోతుంది. అంటే ఈ వర్షిప్ సంబంధించినటువంటి ఈ యొక్క మతపరమైనటువంటి అంశాలు ఎబేట్ అంటే ఏంటి క్షీణించిపోతూ ఉంటాయి. సో ఎవరు కూడా ఇట్లాంటి కేసులు వేయరని చెప్పేసి అప్పుడు ఈ యొక్క సివిల్ కోర్టులు అనేవాళ్ళు అనుకున్నారనమాట. ద 1991 యాక్ట్ ఆల్సో ఫ్రోజ్ ద స్టేటస్ ఆఫ్ ఆల్ ప్లేసెస్ ఆఫ్ వర్షిప్ bearing the then disputed site in Ayodhya as on August 15, 1947. సో ఎప్పుడైతే 1991 చట్టం వచ్చిందో పూర్తిగా అన్నింటినీ కూడా నిలుపుదల చేసింది. ఫ్రోజన్ అంటే ఏంటంటే కదలనీయకుండా చేసింది అనమాట. ఆ స్టేటస్ ఏదైతే ప్లేస్ ఆఫ్ వర్షిప్ సంబంధించి ఒక అయోధ్య కేసు మాత్రం ఎందుకని అవ్వలేదంటే 1991 కాకుండా ఇది August 15, 1947 సంబంధించినటువంటి అప్పటి నుంచి వివాదాస్పదంగా నడుస్తుంది కాబట్టి 1991 చట్టం అనేది దీనికి ఆపాదించబడలేదన్నమాట. దేర్ వాజ్ అనదర్ ఎక్సెప్షన్, ఎనీ ప్లేస్ ఆఫ్ వర్షిప్ దట్ వాజ్ an archaeological site or ancient monument covered by the ancient monuments and archaeological sites and Remains Act 1958
అంటే ఇప్పుడు మనకు ఇక్కడ ఇంకో మినహాయింపు కూడా ఉంది ఈ చట్టానికి సంబంధించి. ఏదైనా ప్లేస్కి సంబంధించినటువంటి ఈ యొక్క వర్షిప్ అంటే పూజించే ఆరాధించే ప్లేసులు కావచ్చు, ఈ యొక్క ఆర్కియాలజికల్ సైట్ కావచ్చు, లేకపోతే ఈ యొక్క ఏన్షియంట్ మాన్యుమెంట్ అంటే పురాతనమైనటువంటి ఈ యొక్క ఏదైతే ఉందో ఆ యొక్క అంటే శిలలు కావచ్చు, వీటన్నింటి కూడా దేని కిందికి వస్తాయంటే ఏన్షియంట్ మాన్యుమెంట్స్ అండ్ ఆర్కియాలజికల్ సైట్ అండ్ రిమైన్స్ యాక్ట్ 1958. అంటే ఏన్షియంట్ మాన్యుమెంట్స్ ఆర్కియాలజికల్ సైట్ అండ్ రిమైన్స్ యాక్ట్ అనేది దానికి సంబంధించినటువంటి దాంట్లో భాగంగా ఉంటాయి అనమాట. ఆన్ ఏ రివిజన్ అప్లికేషన్ another court had asked the trial court to decide the question whether the suit was bared afresh after taking evidence. సో ఇప్పుడు ఏదైతే ఉందో ఈ యొక్క రివిజన్ అప్లికేషన్లో ఇంకో కోర్టు ఏం చెప్పిందంటే ఈ ట్రయల్ కోర్ట్ని ముందు మీరు డిసైడ్ అవ్వండి, దీన్ని ఫ్రెష్గా తీసుకోవాలా లేకపోతే ఈ ఏదైతే ఉందో ఈ సూట్ అనేది ఆల్రెడీ మినహాయింపు చేయబడింది, దాన్ని ఈ యొక్క టాక్స్ ఆఫ్ అంటే టేకింగ్ ఆఫ్ ఎవిడెన్స్ అంటే సాక్ష్యాధారాలు దొరికిన తర్వాత తీసుకోవాలని దాని మీద మీరు ముందు స్పష్టంగా ఉండండి, ముందు మీరు నిర్ణయం తీసుకోవాలని చెప్పేసి ఈ యొక్క ఇంకో కోర్టు చెప్పిందనమాట. ప్రిజంబ్లీ ద లేటెస్ట్ అప్లికేషన్ సీకింగ్ ఏ సర్వే బై ద ASI యాజ్ అన్ ఎక్స్పర్ట్ బాడీ ఈజ్ ఎయిమ్డ్ at ప్రొవైడింగ్ దట్ ఎవిడెన్స్. సో ఇప్పుడు మనకు బహుశా ఏంటి అంటే ఈ యొక్క లేటెస్ట్ అప్లికేషన్ ప్రకారం ఏంటంటే ఇప్పుడు ASI ఉంది, ఏది ఆర్కియాలజికల్ సర్వే ఆఫ్ ఇండియా అనేది ఈ యొక్క ఎక్స్పర్ట్ బాడీ అనేది వాళ్ళ యొక్క లక్ష్యం ఏంటి అంటే దీనికి సంబంధించిన సాక్ష్యాలని సంపాదించడమే, రిగార్డ్లెస్ ఆఫ్ ద మెరిట్స్ ఆఫ్ ఎయిదర్ సైడ్స్ కేస్. ఇట్ అవుట్ టు బీ క్లియర్ టు ఎనీ వన్ కన్సర్న్డ్ with peace and harmony in the country that the attempt to resurrect disputes buried by a law is a serious setback to the cause of secularism and peaceful coexistence. అంటే ఇప్పుడు మనకు ఈ యొక్క రిగార్డ్లెస్ ఆఫ్ మెరిట్స్ ఆఫ్ ఎయిదర్ సైడ్స్ అంటే ఇప్పుడు హిందువుల సైడ్ కావచ్చు, ముస్లిం సైడ్ కావచ్చు, ఎవరి వైపు ఉన్న అంటే ఎవరి వైపు గొప్ప అంటే మెరిట్స్ అనేవి అంటే ఈ యొక్క కేసులో ఎవరికి అనుకూలంగా ఉన్నప్పటికీ కూడా మనకు మాత్రం ఒక అంశం మాత్రం స్పష్టంగా కనబడుతుంది అనమాట. ఏదైతే మనం ఇప్పటిదాకా మనం శాంతి, ఈ యొక్క హార్మోనీ అంటే సౌభ్రాతత్వం ఏదైతే ఉందో అవన్నీ భారతదేశంలో రోజు రోజుకి ఇలాంటి ఈ యొక్క పునరుత్పాదనం అవుతున్నటువంటి వివాదాలు ఏవైతే ఉన్నాయో రిసరెంట్ అంటే పునరుత్పాదం అవుతున్నటువంటి ఈ యొక్క వివాదాల వల్ల అంటే ఆల్రెడీ ఈ యొక్క చట్టాలన్నీ కూడా చట్టాల చేత ఇలాంటి వివాదాలన్నీ కూడా మూత వేయబడినాయి, బరీడ్ అనమాట, అంటే పూడ్చిపెట్టబడినాయి. అలాంటి వాటిని మళ్ళీ మనం తిరిగి పునరుత్పాదం చేయటం వల్ల అది మన భారతదేశం యొక్క లౌకికవాదానికి, సెక్యులరిజానికి పెద్ద దెబ్బ. దాంతోపాటు పీస్ఫుల్గా మనం జాతి మతాలకు అతీతంగా ఒకరితో పాటు ఒకరు కలిసి జీవిస్తున్నాం, కో ఎగ్జిస్టెన్స్లో ఉన్నాం. ఇలాంటి వాటికి పెద్ద ఎదురు దెబ్బలాగా ఉండబోతుంది అని చెప్తున్నారు అనమాట. దట్ న్యూ ఛాలెంజెస్ ఆర్ ఎమర్జింగ్ టు ద విజ్డమ్ ఆఫ్ పార్లమెంట్ ఇన్ గివింగ్ ఏ స్టాట్యూటరీ కోర్ట్స్ టు స్కంబుల్స్ ఓవర్ రిలీజియస్ సైట్స్ ఈజ్ డీప్లీ డిస్టర్బింగ్. అంటే ఇప్పుడు మనకు కొత్త ఛాలెంజెస్ అనేవి రోజు రోజుకి ఎమర్జెన్సీ అంటే వస్తున్నాయి అనమాట. ఇది అంతా కూడా ఏంటంటే ఈ యొక్క విజ్డమ్ ఆఫ్ పార్లమెంట్ అంటే ఈ యొక్క పార్లమెంట్ యొక్క తెలివికి దీన్ని వదిలేయాలి. ఎందుకని మనకు ఈ యొక్క ఏదైతే స్టాట్యూటరీ కోర్ట్స్ ఏవైతే ఉన్నాయో ఇవన్నీ కూడా ఏంటి అంటే అదే వివాదంగా అంటే వాగ్వివాదంగా మారబోయి ఈ యొక్క అంటే రిలీజియస్ సైట్స్ మీద సంబంధించినటువంటి వాగ్వివాదంగా మారబోయి డీప్గా చాలా తీవ్రంగా మనల్ని కలవరపెట్టబోయే అంశాలు అనమాట. వీటికి సంబంధించినటువంటి ఈ యొక్క చట్టాలు అనేవి పార్లమెంట్ తీసుకురావాలి, కొత్త చట్టాలు తీసుకురావాలని చెప్తున్నాను అనమాట. ఏం లేదండి, రామ మందిరం లాగానే ఇప్పుడు కొత్తగా ఇంకో దానికి సంబంధించినటువంటి ఏదైతే ఉందో మందిరానికి కూడా ఇంతకుముందు ఆ స్థానంలో హిందువుల యొక్క దేవాలయం ఉందని చెప్పేసి మళ్ళీ కొత్తగా మొదలుపెట్టారు. అది 1991 సంబంధించినటువంటి చట్టానికి వ్యతిరేకంగా ఉన్నప్పటికీ కూడా దాని కోర్టు ASIకి ఆర్డర్ జారీ చేసింది, అంటే దానికి సంబంధించినటువంటి ఎవిడెన్స్ సంపాదించమని. ఇలాంటి అంశాలను మళ్ళీ తిరిగి తోడటం వల్ల ఏంటంటే రాబోయే కాలంలో వివాదాస్పదమైనటువంటి ఈ యొక్క సెక్యులరిజానికి వివాదాస్పదంగా తయారవుతుంది అని చెప్పే అవకాశం ఉండే విధంగా ఉన్నది పరిస్థితులు అనేవి చెప్తున్నారనమాట. టైం టెస్ట్ టైస్. ఇక నెక్స్ట్ ఆర్టికల్ వచ్చేసి టైం టెస్ట్ టైస్ అంటే ఏంటంటే కాలం అనేది మన యొక్క ఏదైతే బంధాలని పరీక్షిస్తుంది. కాలం అనేది అంటే ఇప్పుడు మన కాలం ప్రకారం చూసుకుంటే ఏమవుతుందంటే ఈ యొక్క బంధాలు అనేవి పరీక్షిస్తూ ఉంటుంది అనమాట. ఇండియా అండ్ రష్యా మస్ట్ ఎన్ష్యూర్ దేర్ రిలేషన్షిప్ ఈజ్ నాట్ స్టైన్డ్ బై చేంజ్ రియాలిటీ. అంటే ఇప్పుడు మనం కనుక చూస్తే ఈ యొక్క భారతదేశానికి రష్యాకి మనం సంబంధించినటువంటి ఏవైతే ఉందో అది మనం కనుక చూస్తే దాని ప్రకారం మనం చూస్తే ఏంటంటే రిలేషన్షిప్ అనేది రాబోయే కాలంలో ఒత్తిడికి లోనవబోతుంది అనమాట. అంటే ఇప్పుడు మారుతున్నటువంటి చేంజ్ రియాలిటీ పరిణామాల ప్రకారం ఏంటంటే ఒత్తిడి గురి కాబోతుంది అని చెప్తున్నారు అనమాట. Russian Foreign Minister Sergei Lavrov's visit to Delhi this week saw both he and External Affairs Minister S. Jaishankar reaffirming traditional India-Russia ties, but there were signs that those ties are being tested.
అంటే ఇప్పుడు రష్యాకి సంబంధించినటువంటి ఫారిన్ మినిస్టర్ అయినటువంటి సెర్గీ లోరోస్ అనే అతను యొక్క విజిట్ అనేది ఢిల్లీకి వచ్చాడనమాట. సో ఆయన వచ్చాడు. సో ఈ వీక్ అంతా కూడా ఇప్పుడు కూడా ఆయన యొక్క విజిట్ అనేది జరిగిందనమాట. ఈ వీక్లో జరిగినటువంటి ఈ విజిట్లో మనం చూస్తే కనుక ఆయన మన ఎక్స్టర్నల్ మినిస్టర్ అయినటువంటి ఎస్ జయశంకర్తో అంటే ఈ పునరుద్ఘాటించే విధంగా మన భారతదేశానికి రష్యాకి ఉన్నటువంటి ఈ యొక్క సాంప్రదాయబద్ధమైనటువంటి ట్రెడిషనల్ అంటే ఎప్పటి నుంచో కొనసాగుతున్నటువంటి ఈ టైస్ అనేవి తిరిగి పునరుద్ధరించే విధంగాను, దాంతోపాటు ఈ యొక్క టైస్ అనేవి ఇప్పుడున్న పరిస్థితుల్లో ఏంటంటే ఒక పరీక్షా సమయంలాగా ఉందన్నమాట. ఈ బంధాలు ఒక పరీక్షా సమయంలాగా ఉందన్నమాట. మిస్టర్ లోరోసా ట్రిప్ వాస్ టు మేక్ అ ప్రిపరేషన్స్ ఫర్ ద upcoming visit of Russian President Vladimir Putin for the annual summit. It was postponed last year due to coronavirus pandemic. సో ఇప్పుడు ఈ యొక్క లోరోస్ ట్రిప్ అనేది ఈ యొక్క ప్రిపరేషన్ ట్రిప్ అనమాట. రాబోయే కాలంలో రష్యన్ ప్రెసిడెంట్ అయినటువంటి వ్లాదిమిర్ పుతిన్ అనే అతను మన యాన్యువల్ సమ్మిట్ కింద మన భారతదేశానికి రాబోతున్నాడు. సో దానికి సంబంధించినటువంటి ప్రిపరేషనరీ విజిట్ అనమాట. సో ఇది యాక్చువల్గా లాస్ట్ ఇయర్ జరగాల్సినటువంటి ఈ యొక్క విజిట్ ఇది. కానీ ఈ యొక్క కోవిడ్-19 కారణంగా, కరోనా వైరస్ కారణంగా ఇది పోస్ట్ పోన్ అయిందనమాట, ఈ పెండమిక్ కారణంగా. ఆన్ ద బైలాటరల్ ఫ్రంట్ బోత్ సైడ్స్ అపియర్ టు మేక్ progress on strategic cooperation in energy, nuclear and space sectors, and talks on a free trade agreement with the Eurasian Economic Union EAU. అంటే ఇప్పుడు ఈ యొక్క బైలాటరల్ అంటే ఈ యొక్క దౌత్యపరమైనటువంటి రెండు దేశాల మధ్య ఉన్నటువంటి ఈ యొక్క బంధాల ప్రకారం ఈ యొక్క బోత్ సైడ్స్ ఏంటంటే ఈ యొక్క అంటే వీటి యొక్క ఏదైతే ఉందో వీళ్ళ యొక్క బంధాలకు సంబంధించినటువంటి అభివృద్ధి సాధిస్తూ స్ట్రాటజిక్ కోఆపరేషన్ అనమాట. దీనికి సంబంధించి వ్యూహాత్మకమైనటువంటి సహకారం. తర్వాత ఎనర్జీలో అంటే మన యొక్క ఎనర్జీ ఏంటంటే కరెంటు తయారు చేసే దాంట్లో కోఆపరేషన్, తర్వాత న్యూక్లియర్ అండ్ స్పేస్ సెక్టర్ సంబంధించిన దాంట్లో కోఆపరేషన్, తర్వాత ఈ యొక్క ఫ్రీ ట్రేడ్ అగ్రిమెంట్ అనేది యూరేషియా అంటే యూరోప్లో కొంత భాగం, ఏషియాలో కొంత భాగానికి సంబంధించిన యూరేషియా అంటాం అనమాట. ఈ యొక్క ఎకనామిక్ యూనియన్ సంబంధించినటువంటి చర్చలు అనేవి దీంట్లో జరిగినాయి అనమాట. ఆల్సో డిస్కస్డ్ వర్ మోర్ అగ్రిమెంట్స్ ఆన్ మిలిటరీ టెక్నికల్ కోఆపరేషన్ ఫర్ ద జాయింట్ ప్రొడక్షన్ ఆఫ్ ఇండియా మేడ్ రష్యన్ వెపన్స్ విత్ మిస్టర్ లోరోవ్ highlighting Russia being the only partner supplying India cutting edge military technology. అంటే ఇంకా వీటితో పాటు ఏంటంటే కొన్ని అగ్రిమెంట్స్ అనేవి జరిగినాయి. మిలిటరీ టెక్నికల్ కోఆపరేషన్ సంబంధించి జాయింట్ ప్రొడక్షన్ అనమాట. మన భారతదేశంలో తయారవుతున్నటువంటి రష్యన్ టెక్నాలజీకి సంబంధించినటువంటి రష్యన్ వెపన్స్ అనేవి మన భారతదేశంలో తయారవుతున్నాయి. ఈ లోరోవ్ అనే అతను ఇంకా ఏం హైలైట్ చేశాడంటే మా భారతదేశంతో ఏకైక పార్ట్నర్షిప్ అనేది మన రష్యాతోకే ఉంది. అంటే ఇలాంటి సప్లై చేయడంలో ఈ కటింగ్ ఎడ్జ్ మిలిటరీ టెక్నాలజీని తయారు చేయడంలో మాకే ఉంది పార్ట్నర్షిప్, ఏకైక పార్ట్నర్షిప్ కలిగినటువంటి దేశం అని చెప్పేసి ఆయన ముఖ్యంగా చెప్పాడనమాట. వైల్ నైదర్ సైడ్ refer to the upcoming delivery of the 5 billion S-500 missile defense system directly. They reaffirmed their commitment to their defense partnership as well as avenues for more investment in connectivity, including the international north-south transport corridor and the Chennai Vladivostok ఈస్టర్న్ మ్యారిటైమ్ కారిడార్. సో ఈ యొక్క రెండు సైడ్లో అంటే అటు సైడ్ ఈ లోరోవ్ కావచ్చు, మన యొక్క ఎక్స్టర్నల్ అఫైర్స్ మినిస్టర్ అయినటువంటి జయశంకర్ కావచ్చు, ఈ నైదర్ సైడ్ కూడా 5 బిలియన్ సంబంధించినటువంటి S-400 మిసైల్ సిస్టమ్ సంబంధించినటువంటి ఈ యొక్క ఏదైతే డిఫెన్స్ సిస్టమ్ సంబంధించినటువంటి ఏదైతే డెలివరీ దాని గురించి మాత్రం ఇద్దరు మాట్లాడలేదన్నమాట, ఎవరు చెప్పలేదు దీని గురించి. తర్వాత వీళ్ళు ఇంకా దేన్ని పునరుద్ఘాటించారు అంటే ఏదైతే కమిట్మెంట్ అనమాట డిఫెన్స్ పార్ట్నర్షిప్ ఇద్దరికి. తర్వాత కొత్త దారులు అంటే యాజ్ వెల్ యాజ్ ఎవెన్యూస్ అంటే దారులు అనమాట, ఏవైతే ఇన్వెస్ట్మెంట్ అనమాట కనెక్టివిటీకి సంబంధించినటువంటి ఇంటర్నేషనల్ నార్త్ సౌత్ ట్రాన్స్పోర్ట్ కారిడార్కి సంబంధించి దాంతో అది యొక్క ఇన్వెస్ట్మెంట్ దానికి రెండింటికి మధ్య ఏవైతే ఉన్నాయో ఈ యొక్క ప్రయాణానికి సంబంధించి ట్రాన్స్పోర్ట్ సంబంధించినటువంటి కారిడార్ గురించి. తర్వాత చెన్నై ఒకటి వ్లాడివోస్టాక్ అనే ఈ యొక్క ప్రాంతానికి ఈ యొక్క అంటే ఈస్టర్న్ మ్యారిటైమ్ కారిడార్ అనమాట, అంటే సముద్ర జలాల గుండా ఉండే మార్గం అనమాట. ఈ కారిడార్కి సంబంధించినటువంటి దారిలో సంబంధించినటువంటి పెట్టుబడుల గురించి మాత్రం వీళ్ళు ప్రస్తావించారనమాట. ద ఏరియాస్ ఆఫ్ డైవర్జెన్స్ ఓవర్ దేర్ వరల్డ్ వ్యూ సీమ్డ్ టు ఎమర్జ్ డ్యూరింగ్ దేర్ పబ్లిక్ రిమార్క్స్ which were prefaced by Mr. Jayashankar's reference to the rebalanced nature of international relations. సో కానీ ఇప్పుడు ఈ యొక్క మీటింగ్ తర్వాత కొంత విభేదాలు అనేవి వచ్చినాయి అనమాట. అంటే ఈ యొక్క వరల్డ్ వ్యూ ప్రకారం ఏంటంటే మన భారతదేశం యొక్క దృక్పథం ఒక రకంగా ఉంటే రష్యా యొక్క దృక్పథం అనేది ఇంకో రకంగా ఉందన్నమాట. సో ఇప్పుడు పబ్లిక్ రిమార్క్స్ ప్రకారం ఏంటంటే మన జయశంకర్ ఒక దాని ఆయన రెఫరెన్స్ ఇస్తూ రీబ్యాలెన్స్ నేచర్ కింద ఆయన మాట్లాడారన్నమాట ఇంటర్నేషనల్ రిలేషన్షిప్ గురించి. మిస్టర్ లారెన్స్ ప్రైజ్ ఆఫ్ రష్యా చైనా టైస్ వాజ్ క్లియర్లీ నాట్ షేర్డ్ బై మిస్టర్ జయశంకర్. అంటే తర్వాత ఇంకా
ఈ లోరో అనే అతను పూర్తిగా దేని గురించి మాట్లాడాడంటే రష్యాకి చైనాకి సంబంధించినటువంటి ఈ యొక్క బంధం గురించి ఆయన గొప్పగా పోడాడనమాట. దాని గురించి జయశంకర్ ఏమి మాట్లాడలేదనమాట. వైల్ హీ రిపోర్టెడ్లీ టు ఇండియాస్ ఇండో పసిఫిక్ స్ట్రాటజీ, మిస్టర్ లోరవ్ ప్రిఫర్డ్ ద మూవ్ కాంటినెంటల్ రెఫరెన్స్ టు ద ఏషియా పసిఫిక్ రీజియన్. సో ఇప్పుడు ఏంటి అంటే వీళ్ళు ఇండో పసిఫిక్ స్ట్రాటజీ అంటే ఇండో పసిఫిక్ అంటే హిందూ మహాసముద్రము పసిఫిక్ మహాసముద్రానికి సంబంధించినటువంటి అంశాలు నేను ప్రస్తావించాడు అనమాట. సో ఈ యొక్క కాంటినెంటల్ రెఫరెన్స్ కింద ఏషియా పసిఫిక్ రీజియన్ గురించి వీళ్ళు ప్రస్తావించడమే జరిగిందనమాట. మిస్టర్ లోరోవ్స్ డెరిసివ్ ఇండైరెక్ట్ రెఫరెన్స్ టు ద క్వాడ్ యాజ్ అన్ ఏషియన్ నాటో as significant, although he said both sides agreed that military alliances in Asia were inadvisable and counterproductive. తర్వాత ఈయన ఈ మిస్టర్ లోరోవ్ అనే అతను ఏం చేశాడంటే ఆయన దేని గురించి మాట్లాడి కొంచెం వ్యంగ్యంగా మాట్లాడాడనమాట. దేన్ని రిఫర్ చేస్తూ క్వాడ్ అనేది అంటే 4 దేశాలు ఏదైతే మన భారతదేశం, అమెరికా, జపాన్, ఆస్ట్రేలియా 4 కలిసి క్వాడ్గా ఏర్పడింది అనమాట. ఆ క్వాడ్ని ఏషియా నాటోగా ఆయన అభివర్ణించాడనమాట. సో అది అలా అభివర్ణించడం ఆయన వ్యంగ్యంగా అలా అంటాం అనేది కొంతవరకు ప్రాముఖ్యత సంతరించుకున్నప్పటికీ కూడా బోత్ సైడ్స్ 2 వైపుల నుంచి వీళ్ళు ఏమనుకున్నారంటే ఏషియాలో మిలిటరీ అలయన్స్ అంటే ఈ యొక్క ఆసియా ఖండంలో మిలిటరీ అలయన్సెస్ అనేవి ఇన్అడ్వైజబుల్ అంటే ఈ యొక్క అంటే సలహా ఇవ్వదగినటువంటి అంశాలు కాదు. అంటే అలా అంటే మిలిటరీ అలయన్సెస్ అనేవి చేసుకోకూడదు. అది దాంతోపాటు కౌంటర్ ప్రొడక్టివ్ అనమాట. అంటే అవి విభేదించే అంశాలు అని చెప్పేసి వాళ్ళిద్దరూ మాట్లాడారనమాట. ఆన్ ఆఫ్ఘనిస్తాన్ యాజ్ వెల్ ద రష్యా పుష్ ఫర్ బ్రింగింగ్ ద తాలిబాన్ ఇంటూ ఏ పవర్ షేరింగ్ అగ్రిమెంట్ ఇన్ కాబూల్ seemed to come up against India's consistent push for a democratic Afghanistan. అంటే ఇప్పుడు ఇక్కడ ఆఫ్ఘనిస్తాన్ విషయంలోకి వచ్చేసరికి రష్యా ఏం చేస్తుంది అంటే తాలిబాన్లని ఈ యొక్క అధికారంలో షేరింగ్ అంటే అధికారంలో వాళ్ళు కూడా పాలు పంచుకోవాలి అలాంటి అరేంజ్మెంట్ జరగాలని రష్యా ప్రయత్నిస్తుంటే మన భారతదేశం మాత్రం దానికి వ్యతిరేకంగా ఏం చేస్తుందంటే ఆ యొక్క ఆఫ్ఘనిస్తాన్లో డెమోక్రటిక్ ఏదైతే ప్రజాస్వామ్యబద్ధమైన పాలన ఉండాలి అని చెప్పేసి ఈ యొక్క మన భారతదేశం అనేది చెప్తుందనమాట. సో ఇక్కడ కూడా వీళ్ళిద్దరి మధ్య వైవిధ్యాలు అనేవి ఏర్పడినాయి అనమాట. Beyond these divergence, it was the optics of the Mr. Loros brief visit that fueled the impression that New Delhi and Moscow are not as much on the same page as they have traditionally been. It did not include a meeting with Prime Minister Narendra Modi, unlike earlier. అంటే ఇప్పుడు మనం కనుక చూసుకుంటే ఈ యొక్క డైవర్జెన్స్ ఈ విభేదించే అంశాలను పక్కన పెడితే కనుక వీటి పక్కన పెడితే కనుక ఇప్పుడు మనకు ఈ యొక్క ఆప్టిక్స్ అనేది చూడటానికి ఎలా ఉంది అంటే ఈ యొక్క మిస్టర్ లోరెన్స్ అనేది ఈ బ్రీఫ్ విజిట్ అనేది మనకు ఇంకా దేనికి ఆద్యం పోసింది ఫ్యూయల్ అంటే ఆద్యం పోయడం అనమాట. దేనికి పోసిందంటే ఈ యొక్క న్యూఢిల్లీకి మాస్కో అనేది ఇంతకుముందు ఏదైతే ఉందో ట్రెడిషనల్గా ఉన్న అంత బంధాలు అనేవి లేవన్నట్టు కనపడుతుంది అనమాట. ఎందుకని ఇప్పుడు ఈ మీటింగ్లో ఆయన డైరెక్ట్గా జయశంకర్తోనే మాట్లాడి వెళ్ళిపోయాడు. కానీ ప్రైమ్ మినిస్టర్ నరేంద్ర మోడీతో ఇంతకుముందు అయితే రష్యా నుంచి ఎవరు వచ్చినా కానీ డైరెక్ట్ నరేంద్ర మోడీతో అంటే ప్రధానమంత్రితో మాట్లాడేవాడు. కానీ ఇంత ముందులాగా జరగకుండా ఈయన ప్రధానమంత్రిని కలవకుండానే వెళ్ళిపోయాడు అనమాట. ద ఆబ్సెన్స్ ఆఫ్ ఏ మీటింగ్ ఎట్ ద హైయెస్ట్ లెవెల్ సీమ్డ్ మోర్ ఇన్ ఫోకస్ యాజ్ మిస్టర్ మోడీ మెట్ విత్ యుఎస్ స్పెషల్ ఎన్వీ జాన్ కెర్రీ just a day later, and at his next stop in Islamabad, Mr. Lourov was received by Prime Minister Imran Khan and Pakistan Army Chief General Bajwa. సో ఎందుకని మన భారతదేశం సంబంధించినటువంటి ఈ యొక్క ప్రధానమైనటువంటి నరేంద్ర మోడీ కలవలేదంటే ఈయన కలవాలనుకున్న మరుసటి రోజు ఏంటంటే మోడీకి ఈ యొక్క స్పెషల్ ఎన్వీ అయినటువంటి అంటే యూఎస్ నుంచి వచ్చినటువంటి అంటే స్పెషల్ ఎన్వీ దూత అయినటువంటి జాన్ కెర్రీతో మీటింగ్ అనేది ఉందన్నమాట మరుసటి రోజే. సో అందువల్ల ఆయన ఏమైంది కలవలేకపోయాడు అనమాట. కానీ ఎవరైతే ఈ యొక్క లోరో అనే అతను మన భారతదేశం నుంచి నెక్స్ట్ స్టెప్ ఎక్కడికి వెళ్ళాడంటే పాకిస్తాన్కి వెళ్ళాడు. అక్కడ పాకిస్తాన్లో ఆయన్ని ఎవరు రిసీవ్ చేసుకున్నారంటే ప్రైమ్ మినిస్టర్ ఇమ్రాన్ ఖాన్ రిసీవ్ చేసుకున్నాడు. పాకిస్తాన్ ఈ ఆర్మీ చీఫ్ అయినటువంటి జనరల్ బజ్వా అనే అతను రిసీవ్ చేసుకున్నారన్నమాట. వాళ్ళిద్దరు రిసీవ్ చేసుకున్నారు ఆయన్ని. దిస్ వాజ్ మిస్టర్ లోరోస్ ఫస్ట్ విజిట్ టు పాకిస్తాన్ ఇన్ 9 years అండ్ వాజ్ ఏ క్లియర్ మెసేజ్ ఆఫ్ డీపెనింగ్ టైస్. సో ఇప్పుడు ఈ యొక్క లోరో అనే అతను 9 ఏళ్ల పరిపాలనా కాలంలో పాకిస్తాన్కి మొట్టమొదటిసారిగా ఆయన విజిట్కి వెళ్ళాడనమాట. సో దీన్ని బట్టి మనం ఏం చెప్పొచ్చు అంటే పాకిస్తాన్కి రష్యాకి కూడా బంధాలు అనేవి పెరుగుతున్నాయని చెప్పొచ్చు అనమాట. అన్లైక్ ఇన్ 2012, మిస్టర్ లోరోవ్ దిస్ టైమ్ సెడ్ దట్ రష్యా వాజ్ రెడీ టు స్ట్రెంగ్థన్ పాకిస్తాన్స్ కౌంటర్ టెర్రరిజం ఎఫర్ట్స్ విత్ ద సప్లై ఆఫ్ రిలవెంట్ ఎక్విప్మెంట్ విచ్ విల్ రైజ్ ఐబోస్ ఇన్ ఢిల్లీ. సో ఇప్పుడు ఈ లౌరవ్ అనే అతను ఇప్పుడు ఏంటంటే ఆయన రష్యాకు సంబంధించినటువంటి ఈ యొక్క
అంశం ప్రకారం ఆయన ఏం చెప్పాడంటే పాకిస్తాన్ సంబంధించినటువంటి కౌంటర్ టెర్రరిజం ఎఫెక్ట్ అనమాట. అంటే ఈ యొక్క టెర్రరిజానికి వ్యతిరేకంగా పాకిస్తాన్ పనిచేస్తుంది కాబట్టి దానికి సహాయకారిగా ఉండే విధంగా మేము వాటికి సరిపోయే కొన్ని ఎక్విప్మెంట్ అంటే ఏం లేదు, ఆయుధాలు అనేవి ఇస్తాము అని చెప్పేసి చెప్పాడనమాట. సో ఈ యొక్క చెప్పడం అనేది ఒకసారిగా మన భారతదేశానికి కళ్ళు అంటే ఒక ఐబోస్ అనమాట, కళ్ళు పెద్దవి చేసి చూసారంటే మన భారతదేశానికి కొంత ఒక అనుమానాత్మకంగా ఉందన్నమాట. While India and Russia have successfully addressed divergences between them, even deep, traditional and time-tested relations of the kind they have shared for decades cannot be taken for granted, and the two sides should move quickly if they desire to dispel the nation that those ties are under any strain. సో ఇప్పుడు మనకు ఇండియా కావచ్చు, రష్యా కావచ్చు, ఈ యొక్క సక్సెస్ఫుల్గా ఏంటంటే ఈ యొక్క విభేదాలని గుర్తించారనమాట. అడ్రస్ చేశారు. వీళ్ళిద్దరి మధ్య ఉన్నటువంటి విభేదాలను గుర్తించారు. సో ఇప్పుడు ఏంటంటే ఈవెన్ డీప్ ఇప్పటికీ కూడా మనం చెప్పాలి అంటే ట్రెడిషనల్గాను టైం టెస్టెడ్ రిలేషన్షిప్ అనేది మన భారతదేశానికి దానికి ఉందన్నమాట. సో మనకు దశాబ్దాల కాలం నుంచి కూడా వీళ్ళిద్దరు ఏంటంటే ఈ యొక్క ఎప్పుడూ మన సత్సంబంధాలతో కలిగి ఉన్నారనమాట. ఈ రెండు సైడ్లు కూడా తొందరగా ఏదైతే మూమెంట్ తొందరగా ఆ యొక్క చర్యలు తీసుకొని ఏవైతే ఈ యొక్క అంటే వాడు ఏవైతే విభేదాలు వస్తున్నాయో, డిస్ప్లే అవుతున్న విభేదాలు వస్తున్నాయో వాటికి సంబంధించినటువంటి అంశాలను వాటిని పరిష్కరించుకొని ఆ టైస్ ఏవైతే ఉన్నాయో వాటి మీద ఒత్తిడి లేకుండా చూసుకోవాల్సిన బాధ్యత అనేది రెండు దేశాల యొక్క ఏవైతే ఉన్నాయో అంటే అత్యుత్తమమైనటువంటి యొక్క అధికారులు కావచ్చు, లేకపోతే నాయకత్వం కావచ్చు, వాళ్ళ మీద ఉంది అని చెప్తున్నాను అనమాట. ఏం లేదండి, ఈ మధ్యకాలంలో రష్యాకి భారతదేశానికి ఈ యొక్క రిలేషన్షిప్ అనేది దెబ్బతింటుంది అనమాట. దానికి అద్దం పట్టే విధంగా అంటే మనకు ఏదైతే ఉందో నిదర్శనంగా చెప్పాలంటే లవ్రోవ్ అనే వ్యక్తి ఈ యొక్క రష్యా నుంచి భారతదేశానికి విజిట్కి వచ్చాడనమాట. ఆయన రాబోయే కాలంలో పుతిన్ యొక్క విజిట్కి సంబంధించినటువంటి ప్రిపరేషనరీ విజిట్ అనమాట. ఈ విజిట్లో చూస్తే కనుక ఇద్దరి యొక్క కొన్ని ఏదైతే విభేదాలు అనేవి బయటపడ్డాయి అవి పూర్తిగా సమసిపోయే విధంగా రెండు దేశాలకు సంబంధించినటువంటి నాయకత్వం అనేది సరైన చర్యలు తీసుకోవాలి అని చెప్తున్నాను అనమాట. సో ఇవన్నీ ఈరోజు నా హిందూ అంటూ ఆర్టికల్ ఎక్స్ప్లెనేషన్ మీకు నచ్చే ఉంటుంది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. మీరు ఏదైనా చెప్పాలి అనుకుంటే కింద కామెంట్ రూపంలో తెలియజేయండి. ఇంకా సబ్స్క్రైబ్ అవ్వడం ఉంటే సబ్స్క్రైబ్ అవ్వండి. థ్యాంక్ యూ వెరీ మచ్.